얇게 들어가야 될 거 아니야? 네. 여기 보면 이제 여기 봐야 되고. 다 깨졌어. 그래요. 그래서 한 번 더 안쪽만 빼고. 문재님도 왔었네. 예쁘다고요? 이렇게 한다고. 그럴까? 어떻게 생각해요? 이게 뜨긴 뜹니다. 붙일 때 잘 붙였어야지. 네. 근데 어저께 클램프 3개 한 거 아니야? 네. 그럼 안 되지. 4개, 4개. 해야지. 왜냐면 이 클램프 대가리가 요만한 거였잖아. 써야 되잖아. 이렇게
안녕하세요. 아, 왜? 저 나무 꺼내서 또 썰어야 되잖아. 그치. 그것이 우리의 일이지. 도와드려? 아니에요. 하나, 둘. 잠깐만. 다시죠. 여기 다시죠. 이 방향이 있다고. 주세요. 올려놓은 걸. 일어나봐. 까미스. 살짝 모자라. 까미스. 같은 느낌인가? 조금씩 모자라. 까미스. 좀 더 자르지 그래. 본인 따라. 여기 맞춰서 뭐해? 안녕하세요. 네, 어서 오세요. 기분이 좋거든. 기분은 좋지. 기분은 아주 좋아. 하나 되는 거라고? 다리가 760이죠. 보세요. 네, 그죠? 그러면 다리가 760이니까 곱하신다. 이런 두개가 있는데 한 가지 짤 거예요. 할일 학생 때 해보셨어요?
금방 하면 뱅글뱅글.